안녕하세요. 그린그린인 소피아진입니다. 오늘 날씨가 매우 더워서 매일 밤 시원한 맥주로 위안을 삼고 있습니다. 퇴근 후 혼맥하며 지내요. 저는 유독 더운 날이면 맥주를 찾게 되는데요. 냉장고에서 막 꺼낸 캔맥주를 한 캔 따서 시원하게 벌컥벌컥 들이키며 마시고 나면 고단했던 하루를 마감하고 쉬는데 아주 큰 기쁨이 되었어요. 덕분에 한여름날 배가 아주 빵빵하게 갔지만 꿀맛 같은 맥주 한 잔은 우울한 이 도심의 밤하늘의 소나기처럼 위로를 해주는 위로주가 되었답니다. 맥주 한 캔에 취해서인지 오늘은 그림으로 소설 같은 이야기, 일상 에세이로 저와 강아지 보리의 안부를 오랜만에 인사드리게 되었습니다. 그럼 시작해볼게요. 제목, 한여름밤의 꿈. 강아지 보리와 함께하는 치맥 이야기. 고단한 하루, 잠 못 듣는 밤, 보리와 함께하는 치맥은 한여름밤의 꿈이다. 한여름밤은 뜨겁고 활기차다. 도시의 불빛들이 창문 너머로 반짝이며 그 속에서 작은 행복이 시작된다. 고단한 하루는 잠들지 못하고 뒤척이는 이불 속에서 갑갑하게 먼 여행을 떠난다. 작고 사랑스러운 푸들 보리도 이내 내 마음을 아는지 뒤척인다. 안되겠다 보리야, 우리 맥주 한잔 할까? 보리야, 여기 봐, 치킨이야. 나는 말한다. 보리는 꼬리를 흔들며 기쁨을 감추지 못한다. 치킨의 바삭한 향기와 맥주의 시원한 냄새가 거실을 가득 메운다. 이것이 바로 여름밤의 작은 축제, 바로 치맥이다. 우리는 한여름밤의 야식의 즐거움을 만끽한다. 보리와 마주앉아 치킨을 한 조각 먹는다. 보리는 강아지 육포를 씹으며 두 눈은 나의 손길을 따라간다. 굳이 말이 필요 없다. 치킨 한 조각과 맥주 한 모금이면 충분하다. 이것이 바로 서로에 대한 사랑과 친밀함의 표현이다. 짠! 보리야, 건배할까? 맥주잔을 들고 말한다. 보리는 자신의 작은 물그릇을 바라보며 마치 이해했다는 듯 고개를 끄덕인다. 우리는 잔을 부딪히고 함께 웃는다. 이 순간 세상의 모든 소음은 멀어지고 오직 우리만의 세계가 남는다. 우리와 나는 매일 밤마다 작은 축제를 이어간다. 여름밤의 더위도 도시의 소음도 이 순간의 행복을 방해할 수는 없다. 이것이 바로 한여름밤의 꿈, 우리와 함께하는 치맥 이야기이다. 그렇게 밤은 깊어가고 창밖의 달빛만이 조용히 방을 비춘다. 고요 속에 녹아드는 소중한 시간, 어느새 잠을 품으로 스르륵 고요하게 스며드는 한 줄기 위안을 찾아 매일 밤 우리는 도시의 밤을 또 헤매는 중이다. 안녕, 무탈 없이 잘 지내시죠? 이 이야기는 소피와 보리의 요즘 근황을 담은 이야기로 인사드립니다. 이 일상의 이야기처럼 우리 모두에게는 각자의 여름밤이 있으며 그 속에서 소중한 추억을 만들어가고 있다고 생각합니다. 그리고 그 추억은 언제나 우리를 웃게 만들어주리라 믿어요. 강아지 보리와 함께 잘 지내고 있는 소피아진이 이렇게 안부를 오랜만에 전합니다. 그럼 또 안부 전할게요. 안녕. 바이.